남은 생에 주님의 뜻대로 살아갈 수 있도록 도와주옵소서. 주님의 계획 안에 속 들어가 싸우니 이제 말씀 보고 기도하여 성령으로 살아가게 하여 주옵소서. 감사드리며 예수님의 이름으로 기도하옵나이다. 아멘. 제가 6절 있습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 스스로 성실을 하라. 하나님을 거스르며 상치하지 아니하겠습니다. 사람이 무엇을 주든지 그대로 거두라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 성령의 낙심하지 말지니 포기하지 아니하면 때가 이르매 거두리라. 같이 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 오늘 말씀의 제목은 심는 대로 거두리라. 따라합니다. 심는 대로 거두리라. 심음의 법칙입니다. 제가 옥상에 이제 모종을 갖다 심었으니까 상추 여러 가지 또 고추도 심고 토마토도 심고, 근데 아내가 씨앗을 뿌렸어요. 씨앗 한 봉다리 사가지고 뿌렸는데 거기에 보니까 그 씨앗이 바로 상추, 어느 종류 상추의 씨앗이더라고요. 그래서 바로 씨앗도 콩 심으면 콩 나고 팥 심으면 팥 나고, 또 벼씨앗을 이제 보내기 오기 전에 모종을 하거든요. 모짜리 합니다. 모짜리 하게 되면 그 아버지 벼씨가 새파랗게 이렇게 싹이 나와요. 저 농사져보다 알잖아요. 그렇게 옛날에는 비닐을 쳐가지고 싹을 태웠는데, 그래서 비닐을 톡톡톡톡 두둥기게 되면 싹이 이렇게 발가되는 모습이 보여요. 이렇게 처음에는 뭐 피나 벼나 분별이 안 되는데 이렇게 자라다 보게 되면 비닐을 벗기고 바람에 살랑살랑살랑 이렇게 움직이는 것은 피예요. 피 그늘로 피는 살랑살랑 하면서 춤을 추듯이 사람을 유혹하듯이 그 피고, 또 벼는 아주 쨍쨍하게 이렇게 있는 것이 벼였습니다. 그래서 때가 되어서 가을이 되게 되면 피는 거꾸로져 가지고선 다 흩어지게 되면 내년에 또 피가 나는 것이고요. 그것이 다음 봄에 또 이제 벼는 수확할 때 되어서 과거에는 다 낫으로 수확을 했어요. 일일이. 그러면 허리가 얼마나 아픈지 몰라요. 요즘은 뭐 트랙터가 있고 콤바인이 있어서 쉽게 농사지지만, 과거에는 과서 농사질 때에도 농약할 때에도 다 그냥 이런 소독대를 잡고선 농약을 하니까 만평되는 어떤 아저씨네 저보고 일 좀 해달라고 해가지고 제가 농약을 뿌리는데, 그 농약 배의 호수가 새 가지고서 여기에 장갑을 꼈는데 마찰돼 가지고 유황을 소독했는데, 사과밭에서 가장 먼저 소독하는 게 유황이에요. 유황은 나무를 보호해주고 병충해를 죽이는 역할을 합니다. 그러니까 살균제, 살충제 역할을 다 해줘요. 근데 여기에 이제 들어가가지고 고무장갑하고 마찰되니까 여기만큼 아직도 흉이 있어요. 그래서 이제 황이 몸에 들어가가지고 이렇게 퉁퉁 부었었죠. 그래도 아저씨는 아이고 남편아, 너 어린 나이에 농약을 하기 힘들다. 그냥 가거라. 내가 걱정하지 않고 끝까지 그냥 끝날 때까지 붙들어 놔가지고 상처가 더 심해졌습니다. 농약의 상처입니다. 농약의 상처. 그래서 사과나무를 심게 되면 바로 홍어나무 심게 되면 홍옥이 열리고, 국강나무를 심게 되면 국강이 열리고, 또 인도 뭐 텍사스, 또 아오리, 뭐 부사, 또 동북3호, 동북7호 다양한 사과 종류가 있잖아요. 심는 대로 그대로 때가 되면 거두게 되는 것입니다. 자연도 심음의 법칙대로 되어질 것이고, 믿음도 심음의 법칙대로 되는 줄 믿으시기 바랍니다. 심음의 법칙대로 되어지는 거예요. 심음의 법칙대로. 그래서 우리가 믿음 생활할 때에는 말씀대로 잘 심어야 됩니다. 예배를 어떻게 심어야 돼? 예배는 따라합니다. 영과 진리 예배로
하나님 기쁨이 되어지는 예배가 돼야 된다. 그렇죠. 예배는 지금 기뻐하시는 영과 진리 예배가 되어져야 돼요. 예배가 가장 중요한데요. 예배 시험이 일생일대 가장 중요한 것입니다. 예배에 성공해야만 신앙에 성공하고 신앙의 성공자가 돼야만 인생 성공이 되어지는 것입니다. 그래서 예배 때에는 여러분들도 조심할 게 뭐냐면 딱 오시게 되면 저분이 기도가 잘 되어질 수 있도록 분위기를 맞춰줘야 돼요. 와서 떠들걸 그러면 안 되는 거예요. 저분이 기도가 되어질 수 있도록 도우기도 해주고요. 또 나도 기도로 준비해서 감격의 예배가 되어질 수 있도록 해야 됩니다. 오늘 저는 예배 때 사실 성도님들 많이 안 나오셨잖아요. 오늘 그럼에도 불구하고 제가 기도를 많이 했거든요. 말씀 좀 들었고 막 감격 예배가 되어지더라고요. 감사 예배가 되어지고 그러면서도 안타까운 또 그런 성도님들 연약해서 못 나오신 분이 있어서 안타까운 그런 또한 오늘 하루가 되네요. 그래서 예배를 잘 심어야 돼. 영과 진리배로 주님이 기쁨이 되어지는 예배가 돼야 되겠다. 또 헌금도 눈치를 보지 않고 믿음으로 드리면 되는 거예요. 믿음으로 드리고요. 말씀대로 말씀 있는 대로 드리면 너무나 좋은 것이죠. 말씀이 있는 대로 그대로 감사함을 드리고요. 또 11조 드릴 수 있는 믿음이 있으면 더 좋겠고요. 그래서 하나님의 기쁨이 되어지는 예배자로 드려야 된다. 그래야만이 이제 하나님께서 약속하신 그 모든 신문의 법칙대로 우리가 복을 받을 수가 있는 것입니다. 7절 말씀을 같이 한번 읽어볼까요? 7절 말씀 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라 말씀합니다. 나는 그렇게 살지 않을 거야. 나는 아빠처럼 살지 않을 거야. 그러면서도 아버지가 어머니가 그렇게 심어놨기 때문에 자식들이 성장하면서 또 엄마처럼 아버지처럼 변하는 경우가 많이 있어요. 술 먹는 집안에서는 난 아빠처럼 절대로 술 안 먹으면서 살아갈 거야 하면서도 그 모습을 보았기 때문에 먹는 사람도 있고요. 중독자들도 마찬가지예요. 그렇기 때문에 우리가 말씀대로 잘 심어서 정직하게 심고 거룩하게 심어서 성령 열매를 맺히는 삶을 살아가는 것이 너무나 중요함을 알을 줄 믿습니다. 심은 종류대로 열매가 맺습니다. 심은 종류대로 아까 말씀드렸죠. 콩 심은 데 콩 나고 팥 심은 데 팥 나고 심는 종류대로 우리가 거두기 때문에 모든 부분을 잘 심어야 돼요. 말할 때에도 생명의 말로 심어야 되겠고요. 또 말할 때에도 위로의 말, 소망의 말을 해야 되겠고요. 또 말할 때 그냥 어떤 사람 떠보는 말 하면 안 돼요. 그게 나한테 돌아올 수 있거든요. 그래서 그 사람을 귀히 여기는 말을 해야 되겠고 또 사단의 역사가 있다면은 정말로 계시를 쫓아낼 수 있는 능력의 기도가 될 수 있도록 우리가 기도로 심어야 될 줄 믿습니다. 콩 심은 데 콩 나고 팥 심은 팥이 열리는데 여러분들 그 야곱의 일생을 잘 아시죠? 야곱은 장자권을 뺏기 위하여 그 아버지로부터 축복을 다 받기 위하여 아버지를 속였죠. 아버지를 속인 결과 그는 외삼촌 나반으로부터 20년 동안에 거기에서 강한 자 나발을 만나서 생활하게 됩니다. 거기에서 아내를 두렵게 얻었지만은 원치 않는 또 장기간의 일도 했습니다. 그래서 우리 심음의 법칙을 잘 알아야 돼요. 다윗이 밧세바를 간음해서 아기를 낳았을 때에 밧세바의 남편이 우레 아닙니까? 그를 죽이려고 전쟁터에 나가겠습니다. 죽었죠? 그 결과 다윗의 자녀가 죽음을 당했고요. 또한 그의 아들이 반란을 일으키게 됩니다. 잘생긴 아들이 압살롬이 반란을 일으켜서 압살롬이 죽음을 당합니다. 아주 아픈 과거입니다.
다윗은 저 믿음의 사람 아니겠어요? 그렇기 때문에 힘의 법칙은 모든 사람들한테 다 적응이 되는 거예요. 저는 아내가 좀 몸이 안 좋을 때나 또 애들이 또 어떤 상태가 안 좋을 때에는 저 자신을 돌아봐요. 내가 뭐 잘못한 거 있지 않은가? 하나님 앞에 정직하지 않은 게 있나? 거룩하지 않은 게 있나? 주님의 뜻대로 살아가지 않은 게 있나? 점검을 해봅니다. 그게 그냥 그렇게 아내가 아프고 남편이 아프고 또 자녀들 빗바닥에 나가는 것에 대해서 그냥 그렇게 된다고 보면 안 되는 거예요. 성경을 보더라도 다윗을 보더라도 다윗이 분명히 어려움 당했습니다. 바사바의 간음으로 말미암아. 그래서 우리가 이 말씀을 통해서 여러분들이 과거를 돌아보고요, 현재를 돌아보고요, 이제는 정말로 신무의 법칙대로 되기 때문에 믿음으로 거룩하게 정직하게 주님의 뜻대로 심어질 줄 믿습니다. 오늘 이거를 배워가는 것입니다. 그래서 마태복음 5장 하게 되면 산상수원 팔복이 나오는데 긍휼히 여기는 자는 복이 있나니 그들이 긍휼히 여김을 받을 것이며 말씀을 합니다. 우리 어떤 사람을 택하기보다는 그들을 불쌍히 여기는 마음이 있어야 돼요. 긍휼한 마음을 갖게 되게 되면 나한테 또 긍휼함이 찾아오는 겁니다. 내가 때로는 실수를 하고 연약해졌을 때에 하나님의 위로와 하나님의 긍휼하심으로 말미암아 내가 회복되는 역사가 있게 되는 거예요. 내가 누구를 위해서 기도하잖아요. 그 사람이 받지 않잖아요. 막 그냥 내 기도한 대로 살지 않고 마음대로 하잖아요. 그 사람한테는 상달이었지만 그 기도가 나한테 돌아오는 것입니다. 할렐루야. 그래서 기도에 대해서 손해가 전혀 없는 거예요. 나한테 돌아오는 거야. 그 사람이 안 바뀌어지게 되면. 그 사람이 그렇게 순종이 되어지게 되면 그 사람도 복이 나도 복인데요. 내가 손해보는 게 없단 말입니다. 네. 기도를 많이 심으시기 바랍니다. 심은 분량대로 수확을 거두게 되어 있습니다. 그래서 적게 심으면 적게 거두고 많이 심으면 많이 거두게 됩니다. 그래서 고린도후서 9장 6절 보게 되면 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다 말씀하십니다. 우리가 많이 심을수록 좋아요. 사실은 많이 심을수록. 우리 교회가 어려운 중에서도 지금 이제 천원의 목사님 한 분한테 성경을 보내고 있고, 조그만 돈입니다. 일본에 또 우리 선교사님한테 헌금을 하고 있고, 또 이번에는 수원신학교에 일부 헌금을, 그분이 이제 강요한 것도 있지만 제가 그전부터 하려고 했었어요. 왜냐하면 수원신학교 다닐 때에 제가 학비를 못 냈을 때에 어떤 분이 학비를 다 내줬어요. 그래서 언젠가는 내가 수원신학교에도 또 섬기가 되겠다는 마음으로 이번 달부터 몇만 원씩 이렇게 지출이 됩니다. 아내는 뭐 진작이 10,000원 정도, 20,000원 정도 성경을 했고요. 그래서 없는 중에도 자꾸 심는 이유가 무엇입니까? 심게 되게 되면 결국은 그것이 나한테 돌아오기 때문에 그런 할렐루야. 물질을 심게 되면 물질의 또 부한 역사심을 주께서 복을 주십니다. 분명한 원리입니다. 심음의 법칙이기 때문에 그걸 합니다. 그래서 우리는 이제 심음의 법칙대로 잘 믿음으로 심어야 되는데요. 심을 때에는 후회하면 안 되는 거예요. 후회하면 심을 때는 고들이 못합니다. 내가 누굴 도왔는데 쟤 괜히 도왔어 이러면 안 되면 끝나는 겁니다. 그거는. 그래서 왼손이 하는 오른손이 모르게 하고 오른손이 하는 것을 왼손이 모르게 심어야만이 제무식에 합당한 심음의 법칙에 들어가는 것입니다. 심게 되면은 이제 수확하는 때가 있는 것이죠. 전도서 3장 1절 말씀 보게 되면 범사의 기한이 있고 천하 만사가 다 때가 있나니 말씀하십니다. 또 갈라디 6장 9절 말씀 보게 되면 아까 말씀하셨죠. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이르매 거두리라 말씀을 하십니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이르매 거두리라 말씀하십니다. 그래서 이제는 기회 있는 대로 모든 사람들한테 선을 베풀어야 되는데 또 믿음의 가정들에게 우리가 선을 베풀어야 되는데
어떻게 그러면 끝까지 선을 베풀 수 있느냐, 인내하면서 할 수 있느냐? 바로 8절 말씀으로 가야 됩니다. 자, 8절 말씀 같이 있습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 성령을 위하여 심는 자, 성령으로 심어야 됩니다. 아멘. 성령으로 심게 되면 기쁜 분이 있죠. 아, 내가 괜히 도와서 이런 생각 갖지 않아요. 예. 그래서 자기 육체를 위하여 심는 자는 자기 막 육신만을 위해서 막 심는 사람이 있잖아요. 막 옷으로, 막 먹을 거로, 가지가지로 자기 육체를 위해 심는 사람들이 있어요. 어느 제가 알고 있는 분은 보약을 많이 먹었대. 누가 좋다고 해서 많이 먹었는데 오히려 그게 안 좋아졌던 거예요. 갑자기 간 수치가 올라가서 간 수치가 자꾸 올라간다는 거예요. 그 이유를 물어보니까 과거에 뭐 보약 먹지 않았어요. 물어보더래. 선생님이 뭐 먹었어요 했더니 막 그거 먹고 부작용 일으킨 사람이 있다고. 그러니까 보약도 함부로 먹을 게 아닙니다. 과하게 먹게 되면 부작용이 일어날 수 있어요. 내 몸에 맞게 먹어야지. 예. 그래서 나이가 들어서 이제 뭐 60이 되고 70이 되게 되면 보약을 먹어야 되지만 그것도 과하게 먹으면 문제가 옵니다. 그것도 60대거든요. 그래서 자기 육체를 심는 자는 육체로부터 썩어질 것을 거두고 썩다, 썩어질 것. 육체를 심는 사람들 어떻게 돼요? 자꾸 타락의 길을 가는 거예요. 결국 육체의 쾌락을 심잖아요. 예. 어떤 사람은 음란을 위해서 지속적으로 막 음란 짓을 하고요. 막 중독이 일로 가고요. 재밌잖아요, 육체가. 그러니까 썩어질 것을 심는 겁니다. 자기 육체를 심는 사람은 썩을 것을 심는 것이죠. 이게 무서운 것입니다. 그래서 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것 뭡니까? 타락, 붕괴, 멸망이라고 되어 있어요. 네, 멸망의 길을 가는 겁니다. 자기 육체를 위해 심는 사람은 멸망의 길을 가는 거예요. 네, 멸망의 길. 그래서 멸망의 길을 가기 때문에 육체를 심지 말고 성령을 위하여 심는 자는 성령을 위하여 성령께서 인도하시는 대로 심는 자들은 주님을 합당한 자죠. 내가 손을 하는데 성령께서 인도하셔 발걸음을, 마음을. 성령의 인도하심으로 살아가는 게 최고입니다. 성령 인도하심을 받는다는 것은 바로 하나님의 계획대로 그 사람이 살아가는 겁니다. 거룩한 삶을 살아가는 것입니다. 그의 나라와 그 일을 구하는 삶을 살아가는 것입니다. 활력으로 살아가는 것입니다. 성령이 9가지 열매를 맺히며 살아가는 것입니다. 할렐루야. 모든 착함으로 살아가는 것입니다. 그래서 우리가 신앙생활을 어떻게 해야 되느냐? 바로 성령으로 신앙생활을 해야 돼요. 성령으로. 여러분들 육신의 감정을 잠재워줄 수 있는, 여러분들이 자꾸 육체로 가고자 하는데 그 육체를 잠재워줄 수 있는 성령의 역사하심으로 살아가시길 축복합니다. 성령의 인도하심으로 심으시기 바랍니다. 결국 예배도 성령으로 드려야 되고요. 헌금도 성령으로 드리게 되면 후회가 없잖아요. 다 주님 것인데 결국은 우리가 가져갈 게 없는데 심는 대로 자녀들에게 복이 되어지고 심는 대로 내가 복이 되어지고 마침 죽음을 맞이할 때는 기쁨으로 천국 입성할 수 있잖아요. 주님 말씀대로 심었기 때문에 그러합니다. 저는 한참 어려울 때에 참 어디에 누구 돕는다는 생각을 전혀 못했었는데 어려울 때 너무 힘드니까 아내는 그럼에도 불구하고 결혼집이나 또한 장례식장이나 꼭 해야 된다는 거예요. 5만 원, 10만 원. 참 저 힘들었어요. 예. 지금 생각하게 되면 참 어려운 중에서도 이렇게 모아서 한다는 것이 너무나 좋은 것 같아요. 어려운 중에서도 누굴 돕는다는 거. 정 안 될 때는 어쩔 수 없어요. 정 안 될 때 정말로 못할 때가 있었어요. 우리는. 그때는 기도를 심는 거죠. 기도를 심는 게 많습니다. 아내한테 많이 얘기했어요. 여보 우리 기도하고 있잖아. 기도만큼 잘 심는 게 어디 있어? 좋은 게 어디 있어? 기도를 심자. 우리 장모님한테 기도를 심고 우리 어머니한테도 기도를 심고. 물질이 없으니까 어떻게 해요? 물질이 없으니까. 네. 섬기고 싶어도 심고 싶어도 심을 수가 없으니까.
그런 상황에서는 기도로 심어야 될 줄 믿습니다. 예, 주님께 다 아시잖아요. 심을 때는 영적 싸움이 있다는 얘기예요. 자꾸 부정적인 생각을 갖게 합니다. 하나님의 기쁨이 되어지는 것을 알고 있는데도 참 아까운 생각이 들고, 그때는 기도로서 여러분 물리쳐야 됩니다. 사단 마귀가 대적해서 우리 기도하게 되면 승리할 줄 믿으시 바랍니다. 예, 예수 그리스도 이름으로 기도하게 되면 마귀 정신은 떠나게 되어 있습니다. 꼼짝 못합니다. 끝까지 선한 싸움을 하고 바르게 경주를 해야 됩니다. 반칙은 심음의 법칙에서 의배입니다. 그래서 야고보서 4장 10절 말씀 보게 되면 그런즉 너희는 하나님께 복종할지어다 마귀를 대적하라 그리하면 너희를 피하리라. 디모데후서 2장 5절 말씀 경계하는 자가 법대로 경계하지 아니하면 승리자의 관을 얻지 못할 것이며, 그러니까 믿음으로 심어야 되고 성령으로 심어야 된다고 말씀하시는 거예요. 정직과 성실은 모든 사람들의 기본이죠. 성도들이 정직과 성실은 기본입니다. 이것이 안 되게 되면 안 되는 거죠. 이것이 안 되게 되면. 참 얘기도 여러 말씀했어요. 정직과 성실은 기본이다. 부지런함은 기본이다. 성도도 기본이다. 게으른 자는 그 복을 받을 수 없어요. 그래서 손을 게을르게 놀리는 자는 가난하게 되고 손을 부지런한 자는 부하게 됩니다. 또 부지런하여 게으르지 말고 열심을 품고 주를 섬기라. 로마서 12장 11절 말씀입니다. 부지런한 거 기본입니다. 이 부지런함에 대해서는 저 우리 애들한테 할 얘기가 없어요. 일찍 일어나서 제일 먼저 학교가고 일찍 일어나서 제일 먼저 직장에 가니까. 우리 성도님도 그러신 것 같아요. 예. 부지런함이 참으로 중요한 겁니다. 직장에서나 학교에서나 어디에서나, 또 신앙생활 때 마찬가지예요. 우리가 예배를 10시 45분에 저 찬양 들어가는데요. 일부 예배 그 안에 오시는 게 좋아. 좀 바빠도 1시간 일찍 오더라도 마음껏 기도를 준비하고요. 처음부터 찬양이 노하게 되면 신나게 찬양하고요. 저는 이런 생각으로 신앙생활을 했어요. 내가 부지런 떨어서 일찍 가서 앞자리에 앉고 일찍 가서 기도를 준비하게 되면 목사님 말씀이 더 잘 들을 것이고 내 옆 사람 있는 분도 더 믿음생활 잘할 것이고 이런 생각을 했어요. 교회 생활도 마찬가지. 그러니까 우리는 조금 항상 20분 30분 일찍 가야 되는데 조금 늦게 가게 되면 아내는 매일 데리고 아내까지 갔으니까 얼마나 힘들겠어요. 근데 제가 차 안에서 막 혼냈겠어요. 당신 때부터 늦게 가잖아. 일찍 가야 되는데 아내는 할 일이 많은데. 그 정도로 제가 교회 일찍 가는 걸 신경 썼습니다. 왜냐면 그거는 나를 위한 것이고 가족을 위한 거예요. 주님께 영광 드리는 것이. 주님께 영광 돌리게 되면 우리가 바른 마음으로 바른 자세로 성령이 이끌림 받아 주님께 영광 드리게 되면 가족이 행복하고 가족이 행복하고 하나님의 복을 받을 수 있으니까 발걸음을 재촉하시기 바랍니다. 그것이 가족을 위하는 길이고 나를 위한 길입니다. 하나님께 영광 돌리는 것이. 따라합니다. 하나님께 영광 돌리면 그것이 가족을 위한 길이고 그것이 나를 위한 길이다. 이 사실을 아시기 바랍니다. 그것이 바로 가족을 위한 길이고 나를 위한 길입니다. 하나님께 영광 돌리는 것이. 그래서 성령으로 심어야 됩니다. 육체를 위하여 심으면 타락, 붕괴, 중독이 열매를 거두게 됩니다. 그러므로 성도는 반드시 성령으로 심는 자가 될 줄 믿습니다. 성령의 역사는 영생입니다. 우리 성령으로 심잖아요. 선을 할 때 그럼 영생을 얻는 것입니다. 성령이 이끌림 받아서 선물하고 성령이 이끌림 받아서 복음 증거하게 되면 영생을 얻는 것입니다. 그리고 오늘 말씀 그렇게 말씀하신 거잖아요. 성령으로 위하여 심는 자는 성령으로부터 영생을 얻으리라. 우리 영생을 얻었습니다. 성령으로 복음 증거하게 되면 성령으로 선물하고 성령으로 다가가게 되면 그가 영생을 얻는 것입니다. 이 사실을 알아야 돼요. 이 사실을 영생을 얻을 수 있도록 내가 알고 있는 모든 사람들이 영원한 생명을 얻을 수 있도록 천국 백성이 될 수 있도록 지옥까지 않게 해야 됩니다. 지옥까지 않게 해야 됩니다. 우리가 의를 위하여 핍박을 받는다 하더라도 저들이 지옥까지 않게 영적 싸움을 싸우시기 바랍니다. 이 다음에 알게 된단 말이에요. 이 다음에 알게 됩니다. 이 다음에 알게 돼.
그러니까 사형 집행을 당하는데 한 분이 그랬다고 하잖아요. 장로님, 제가 과거에 복음을 들었는데 그때 예수님 믿지 않았어요. 근데 그때 복음자라는 분이 교회 집사님이었는데 계속 와서 강건적으로 전도했으면 제가 사형대에 올라가지 않을 텐데요. 죽어가면서 그러는 거야. 사형을 당하기 직전에 그러는 거예요. 하지만 그럼에도 불구하고 예수 믿고 천국 간다고. 얼마나 안타까운 사실입니까? 천국 가지만 진정히 예수 믿었으면, 누가 강권적으로 영생을 심었으면, 복음을 전했으면 저가 사람을 죽이지 않고 집에 뜻대로 살다가 주님께 부르시게 되면 천국에 가면 되는데, 우리 여러분들 직장생활 할 때 주변에 누구 만날 때에 성령으로 저들이 영생을 얻을 수 있도록 심으시 바랍니다. 아멘. 여러분들 그렇게 초점 맞추게 되면 여러분들 앞날이 밝습니다. 아멘. 찬란하게 빛납니다. 주님께서 복을 주십니다. 할렐루야. 그냥 심는 대로 거두기 때문에 그러합니다. 아멘. 이게 심음의 법칙입니다. 심음의 법칙. 영생으로 손을 행하시 바랍니다. 아멘. 또 한 사람이 바로 영생을 얻을 수 있도록 심으시기 바랍니다. 아멘. 복음 전파죠, 그거는. 아멘. 그러니까 성령이 아니면 해답이 없는 거야. 성령이 아니면. 철저하게 우리는 성령으로 살아갈 줄 믿습니다. 그래서 철저하게 우리는 그의 나라와 하나님 나라, 천국 백성이잖아요, 내가. 그러니까 하나님 나라 건설을 위해서. 이 말은 복음을 전거해서 저 사람이 천국 백성이 될 수 있도록 살아가야 되고요. 그의 의, 날마다 거룩한 삶을 살아갈 수 있도록 말씀을 보고 기도를 해야 될 줄 믿습니다. 이것이 우리 인생의 전부입니다. 이게 심음의 법칙에서 주님으로부터 칭찬을 받을 수 있는 말씀입니다. 여러분 신앙생활 너무 힘들게 하지 마세요. 단순해요. 말씀과 기도로 거룩 따라합니다. 말씀과 기도로 더욱더 거룩해지고 전도하여 영생을 얻게 하자. 이게 신앙생활 다입니다. 복잡할 필요가 없어요. 그러면 있는 모든 부분에서 주님과 합당한 삶을 살아갈 수 있습니다. 더욱더 거룩한 삶이 되어지죠. 성령 열매가 맺죠. 전도가 되어지죠. 그러므로 기쁨으로 충만하죠. 거룩한 삶을 살아가니까 세상과 타협하지 않죠. 육체와 타협하지 않죠. 중독될 일도 없어요. 할렐루야. 앞으로 중독자가 많아집니다. 저 길거리 가다가 아이들한테 음료수를 뭐 준다고 하잖아요. 마약을 넣고 거기에. 우리 걸려들었잖아요. 학생들한테 마약을 먹이는 거야. 마약. 물에 타가지고 음료수를 주는 거예요. 그럼 그거 먹으면 계속 먹고 싶다. 중독됐으니까. 그거 사 먹어야 되는 거예요. 그래서 우리나라 마약 유통이 많아진다는 것이고요. 좀 잘 나가는 연예인들도 마약에 걸린 사람 많잖아요. 앞으로 더 합니다. 이게 말세의 징조입니다. 우리가 깨어서 성령으로 바르게 저희 합당하게 심어야 될 줄 믿습니다. 하나님 감사합니다. 성령으로 심길 원합니다. 영생을 얻을 수 있도록 아버지 심게 하여 주옵소서. 심음의 법칙에 합격자가 되게 하여 주셔서 주님께 예비하신 모든 복을 받아 드리고 주님께 영광 드리고 가족에 나눠지고 이웃에게 나눠질 수 있도록 도와주옵소서. 감사드리며 예수님의 이름으로 기도하옵나이다. 아멘. 200 이전에 아까 했던 거 찬양합시다. 우리 기도합시다. 주님 말씀하시면 내가 나아가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서는 것 주님 뜻에 있으니 오 주님 나를 이끄소서. 주님 말씀하시면 내가 나아가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서
뜻하신 그곳에 나를 인도합니다. 이끄시는 대로 순종하며 살리니 연약한 내 영혼 하여 일하소서. 주님 나라와 그 뜻을 위하여 뜻하신 그곳에 나 있기 원합니다. 이끄시는 대로 순종하며 살리니 연약한 내 영혼 통하여 일하소서. 주님 나라와 그 뜻을 위하여 오 주님 이끄소서. 잠깐 기도합시다. 아버지 하나님, 믿음으로 성령으로 심길 원합니다. 천하보다 귀한 영혼들이 유리의 말을 할 수 있도록 도와주시고 생명의 말을 할 수 있도록 도와주시고 내 간절을 도울 수 있는 믿음을 도와주셔서 힘은 무협적이 합격자가 되어져서 풍성한 복을 누리고 진께 영광 돌리고 예수의 나은지를 삶이 되어질 수 있도록 역사하여 주옵소서. 다같이 주의 창으로 기도합니다. 주여, 창조하신 아버지 하나님, 은혜와 사랑을 전심으로 감사를 드립니다. 아버지 심는 대로 얻은다 말씀에서 오니 주여 하나님 아버지, 사람이 무엇을 심든지 그대로 거두리라. 사람이 무엇을 심든지 그대로 거두리라 말씀하신 주여, 자기 육체를 위하여 심는 자는 육체로부터 얻어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라 말씀하신 주여, 이제 서로 내가지 낙심하지 않게 하시고 포기하지 않게 하시고 기회 있는 대로 모든 일 착한 일을 하되 더 믿음의 가정들에게 착한 일을 할 수 있도록 역사하여 주옵소서. 성령님 하소서. 우리 몸 목사기나 간절 병들자에 싸우니 주여 치료하시고 아버지 믿음을 강화시켜 주셔서 성령을 심는 자가 되게 하여 주옵소서. 영생을 심는 자가 되게 하여 주옵소서. 복음을 증거하게 하시고 그의 나라와 그의 구원의 삶을 말미암아 주님 다시 오실 때 다른 자 칭찬을 감히 있도록 아버지 역사하여 주옵소서. 우리를 변화시켜 주옵소서. 우리를 변화시켜 주옵소서. 우리를 변화시켜 주옵소서. 성령을 살게 하시고 아버지의 선을 심을 수 있도록 하나님 아버지 도와주시고 행동력 있게 하여 주옵소서. 전일다 칭찬받는 감히 이어질 수 있도록 하나님 아버지 도와주옵소서. 승리 있게 하신 주님을 찬양합니다. 주님만 영광 올라받아 주옵소서. 승리 있게 하신 주님을 찬양합니다. 주님만 영광 올라받아 주옵소서. 감사드리며 믿사옵고 예수님의 이름으로 기도하옵나이다. 아멘. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 마음이시며 뜻이 하늘과 같이 땅에서 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 책임자를 사하신 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시며 다만 악에서 구하옵소서. 대개 나라와 권세와 영광의 아버지께 영원히 싸움나이다. 아멘. 하나님 영광의 것을 할렐루야. 아버지 감사합니다.